हेलो हाय फ्रेंड्स, वेलकम बैक टू मनसावा टीवी के अंदर सुस्वागत है। मैं चपे टापिक मैं आयरलैंड वर्सेस साउथ अफ्रीका मैं फाइनल टी20 गुरिंचि मैं एनालिसिस मैं तेलुसुकुना मुंदु इंका मा चैनल इंका सब्सक्राइब चेयकपोते वेन्ना मरी सब्सक्राइब चेयंडि, लाइक चेयंडि, शेयर चेयंडि मी फ्रेंड्स तो मी वाट्सएप ग्रूप लो तप्पनिसरिगा मरी शेयर पेट चेस्तारनि नेनैते मनसरैते कोरुकुंटुन्नानु। मरी नाकैते फोन चेयालंटे मरी काल मी फॉर निंडि अयिते खच्चितंगा सरे मी डौट्स कि अनेदि नेने समाधानं चेप्तानु, लेदु अनुकुंटे किंद डिस्क्रिप्शन लो मरी ना टेलीग्राम लिंक इच्छा मरी आ लिंक अने जॉइनिंग अवच्छ मैं ना नंबर कावाले जॉइनिंग बटन उ 29 रूपीस मतमे मरी अद्कोनी मैं ना तो माटे मोतमीद मरी टापिक वेलिपते आयरलैंड वर्सेस साउथ अफ्रीका मरी फाइनल टी20 मैच मैं मैं मोतम चूस मैच आयरलैंड परु मरी कापड़कोना यूज लेकिन मैच ओडिपते मैं मोतम सीरीज मोतम मत मैं साउथ आफ्रिका के सोंत झान्स इप्के साउथ आफ्रिका कईसको मैं 2-0 तो आधिपत्यम नमोको क्लीन चिटे झान्स अच्छे मोतम चूस एकरा मरी जो आयरलैंड जो अदे पिच मन चुके एवर टास् गेलो वाले बैटिंग चाल चाल बेटर ऐसी फस्ट सूपर फास्ट बौलर की अकोली अलगका स्लो आड़ को अडजस्ट अंतरू ओवर अडजस्ट अंतरू आते स्कोर अने ऐसा अदे साउथ आफ्रिका अने मरी तपने मन मोतम चूसक पिचते 170-160 वे ऐसा मैं मोतम टास्ट चाल चाल कीलक मरी मारपोने मन के अच्छे मोतम बल बला चूसक साउथ आफ्रिका बल मन चूसक मोतम मन इंदे चपेट फास्ट बौलर्स अनकोली फस्ट अंदर वर्षा वी मरी अवट आवे चूसा अच्छे ओपनर इधर बोमा निकाक पर्वे अच्छा सर बोमा निे कैप्टन निवे स्पंदन तरवा वे मरी बैट्समैन एम आर्क तरवा डासन नि अंत रेस्पॉन्सिबिलिटी लेने स्पिरिट मनमे मोतम चूसक इकड़ मोतम मिडिल आर्डर मोतम फेल मन को चवर मोतम मिलर दाट आड़ चूसा मंजा पर्फॉमस परुने कापड़ी मन के कीलक टाइम ली मं स्कोर अने चाल चाल कीलक वे विकेट को साउथ आफ्रिका कोई निद्र पटना विषय मन एपड़े मिलर रचिपया आ स्कोर कुटगलो वेरी वेरी एक्सलेंट मन मोतम चूसक साउथ आफ्रिका अच्छे वेरी वेरी सक्सेसफुल मरी रनिंग से मन इक बौलर विषय वे मरी यंगड़ी नि वेरी वेरी एक्सलेंट मैं चुपचु तरवा मलन वेरी वेरी एक्सलेंट मैं चुपचु तरह मार्के विकेट शमी नि मूड विकेट पड़गोटा मोतम चूसक बौलर्स वेरी वेरी एक्सलेंट स्पंदन अनेकड़े वाने मनोसारी मोतम चूसक बैटिंग बौलिंग पर्वे चुपचुन बैटिंग मिडिल आर्डर चूसक चाल चला కొంచెం ఎఫ్ల అయ్యిందని మనం చెప్పుకోవచ్చు। జాగ్రత్త చూసుకుంటే చాలా చాలా మేలుగా మనం చెప్పుకోవచ్చు। మొత్తం మీద చూసుకుంటే ఐర్లాండ్ పరిస్థితి అయితే మనం చూస్తే మొత్తం మరి సిల్లింగ్ నుండి గాని మరి కెప్టెన్సీ నుండి గాని కొంచెం చూసుకోవాల్సిన పరిస్థితి అయితే ఇక్కడైతే ఉంది। మరి చూసుకోవాలి, లేకపోతే కొంచెం కష్టమే ఛాన్స్ ఉంది। తర్వాత మిస్టర్ టైటన్ నుండి గాని మరి టక్కర్ నుండి గాని తర్వాత అడల్ నుండి గాని మొత్తం మీద లీడర్ నుండి గాని కేన్ ఒబ్రెన్ నుండి గాని కొంచెం చూసుకోవాల్సింది అని ఎందుకంటే అందరూ కూడా ఫేవరెట్స్ అయితే అవుతున్నారు। కేబ్రెన్ ఒబ్రెన్ గాని రిచ్ ఫోర్డ్ అంటే ఎక్కువగా స్కోర్ వెళ్ళే ఛాన్స్ ఉంది। మరి సిల్లింగ్ నుండి మరి రిచ్ పోతే మరి వెరీ వెరీ ఎక్సలెంట్ గా సక్సెస్ఫుల్ గా బెటర్ అయ్యేది సాధించగలరు గాని అందరూ కూడా ఫేవరెట్స్ అనేది అవుతున్నారు అనేది మనకి తెలుస్తుంది। తర్వాత సిగ్ నుండి గాని కొంచెం మరి బౌలింగ్ లో మాత్రం పర్వాలేదు అనేది తెలుస్తుంది, గట్టిగానే ఉన్నారు అనేది మనం చెప్పుకోవచ్చు। నిండి గాని హ్యాంగ్ నిండి గాని లీడర్ నిండి గాని వెరీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు। ఆక్రల్ నిండి గాని వెరీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు। మొత్తం మీద చూసుకుంటే బౌలింగ్ లో పర్వాలేదు అని చెప్పుకోవచ్చు। కే మరి కేబ్రెన్ ఉబ్రెన్ నిండి గాని
కూడా వెరీ వెరీ ఎక్సలెంట్ గా వస్తుంది అనేది మనకి తెలుస్తుంది. మొత్తం మీద మనం అయితే చూసుకుంటే మాత్రం ఐర్లాండ్ విషయంగా అయితే వచ్చేస్తే కొంచెం బ్యాటింగ్ లో ఫెయిల్ అయితే వస్తున్నారు, మరి బౌలింగ్ లో వెరీ వెరీ ఇట్ గానే మనం చెప్పుకోవచ్చు. మొత్తం మీద చూసుకుంటే కొంచెం బ్యాటింగ్ లో చూసుకోవాల్సిన పరిస్థితి ఉంది, బౌలింగ్ లో అయితే చూసుకోకర్లేదు, మరి ఫీల్డింగ్ లో అయితే చూసుకోవాల్సిన పరిస్థితి ఉంది. ఎక్కడెక్కడ పెట్టాలి, ఎప్పుడెప్పుడు ఎక్కడ వ్యక్తుల్ని ఆ ప్లేయర్ ని పెట్టాలి అనేది చూసుకోవాల్సిన పరిస్థితి ఉంది. ప్లేస్మెంట్స్ కూడా చూసుకోవాల్సిన పరిస్థితి అయితే ఉంది. మరి చూసుకోవాలి మరి ఎవరు విన్ అవుతారు ఏమిటి మరి చూడాలి. అయితే మొత్తం మీద చూసుకుంటే ఎవరు విన్నింగ్ అయ్యే ఛాన్స్ ఉందంటే నేనైతే సౌత్ ఆఫ్రికాకి ఎక్కువగా ఇస్తున్నాను. ఎందుకంటే ఖచ్చితంగా సరే అనుభవం అనేది సౌత్ ఆఫ్రికాకి ఉంది, మరి ఇక్కడైతే మనం అయితే చెప్పుకుంటే మాత్రం ఐర్లాండ్ అయితే కొంచెం తప్పుగానే మనం చెప్పుకోవచ్చు. సంచలనాన్ని ఏమైనా సృష్టిస్తుందా లేకపోతే ఏం చూసుకోవాల్సిన పరిస్థితి ఉంది, చూడాలి మరి ఎలాంటి ఏమిటని చూడాలి. మరి ఇది ఫ్రెండ్స్ ఇంకా మా ఛానల్ ఇంకా సబ్స్క్రైబ్ అయితే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్తో మీ వాట్సాప్ గ్రూప్ లో తప్పనిసరిగా మరి షేర్ చేస్తారని నేనే మనసారి అయితే కోరుకుంటూ మరి వచ్చే అనౌన్స్తో మళ్ళీ మళ్ళీ కలుద్దాం. బాబా.